বেটা, তোমরার তো দেখি আদব কায়দা বলতে কিচ্ছু নাই। কেনে বা চাচা, ইখান কেনে কইলা? কইমু না নি, আমি একজন তরতাজা মুরব্বি যাইরাম, তোমরা সালামও দিলায় না, হ্যাঁ? চাচা রে বা, সালাম দেওয়ার সময় দিলা নি রে বা? সময় দিলাম না মানি? কুনটা বুঝলাম না। আমি গিয়ার লাগি তা আমার পিঠিদি সালাম দিতায় নি? এ তো দেখরাম বা চাচা জুলুম শুরু করি দিলায়। চাচা, ইতা কিতা লাগাইলা রে বা? আমরা আপনার ফুয়ার সমান বা। ফুয়ার সমান কইস না, ফুয়ার সমান কইস না। আমার ফুয়াইন্তরে যদি উসলাইয়া দিলাই, সিধা গর্দনা ধরি ধরি গাঁও তনে বার করি দিব। তুমি যে রে বাবা নল বেরত, ইখান তোমার ভাইয়েও কইছইন আমরারে। এই, ভাইয়ে কইতো কিতা? এই ভাই কি করে? এই ভাইয়ে কিতা কইতো? হ্যাঁ? তোমার যে রে বা দুই ফুয়া আছে, ও দুই ফুয়ার বড়াইও দেখাইরায়। এই, আমার ফুয়াইন আছে, তে আমি ফুয়াইনর বড়াই করমু না নি? তানর তো ফুয়াইন নাই, এর লাগি জিদ লাগে। আমার বদনাম গাইয়া গাইয়া গাঁওত আটরা। অখন গিয়া আমি তানরে বাড়ি জিগাইমু, কিতার লাগি তাইন আমার বদনাম গাইয়া গাইয়া আটরা। বাবা রে বা, ইতা বড়াই থাকতো নায় বাবা। ওরে পুত, ভালা আছি। তোমার শরীলর অবস্থা কিতা চাচা? ভালা আছইন নি? আমার আর শরীলর অবস্থা, কুনু মন্তে আছি রে বাবা। কুনু মন্তে কেনে চাচা? কুনু সমস্যা নি? আমরার টাইন খুলিয়া কও চাচা, কুনু সমস্যা নি? না রে বাবা, দুনিয়াবি কুনু সমস্যা না। সমস্যা তো খালি আমার ভাই। আপনার ভাই? কিতা অইছে? কুন্তা নায় রে বাবা, খালি কথায় কথায় কয় তার দুই ফুয়া আছে, যে কুনু সময় ফিটাই লিবো। আল্লায় তো আমারে ফুয়াইন দিছে না, এক ফুড়ি দিছে, বুঝছো নি? এর লাগি একটু দুঃখী। তো কিতা অইছে চাচা? আমরা তো আছি, আমরা আপনার ফুয়ার সমান না নি? বাবা রে, তার দুই ফুয়া লইয়া বড়াই করে, খালি কয় আমার দুই ফুয়া আছে, ই গাঁওত কুনু বেটায় মাথা তুলা দি মাততে পারবা নি। ইতা বড়াই থাকতো নায় চাচা। একদিন দেখবা, তান ফুয়াইন্তেও তানরে ফিটবা। না, না রে বাবা, আসলে ই দিনও আমি দেখতাম চাইরাম না। আমি চাইরাম আমার ভাইরে আল্লায় হেফাজত করতা। আচ্ছা চাচা, চিন্তা করিও না, ইতা বড়াই চিরদিন থাকতো নায়। তে যাইগি চাচা? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। আল্লাহ। বাবা ইরন ভাই, ভালা আছো নি? আর ভালা থাকতায় কিলা বা, ভালা থাকতে দেইন নি? আছি কুনু মতো। ইয়া মালিক, কিতা অইছে বা? কিতা বা কইতাম কও, ওই যে আমার দুই ফুয়া নাই নি? আমার দুই ফুয়া দেখিয়া তাইন জ্বলি পুড়ি মরিযিরা, তান তো ফুয়াইন নাই। ইয়া আল্লাহ, ও ইরন আলী, একটু মাথা ঠান্ডা করি মাততে। ও কে তে, মানুষ কে কইতে না নি? কে বা জানো না নি? আমার বড় ভাই বা। আল্লাহ, বড় ভাই, বড় ভাইর লগে ইলা পারে না। পারে না তো কইরায় রে বা মন্তাজ ভাই, বুঝছো নি? কিন্তু খালি ভাই অইয়া ঠেকাইছইন, নাইলে দুইও ফুয়ারে দিয়া এক কেউ লাগাইলাম নে, বুঝছো নি? ইয়াল্লা, ফুয়াইন দি তানরে কেউ লাগাই দিতায় না বা, ইতা পারে না, বুঝছো নি? ফুয়াইন তোর চাচা না নি যত, তারপরে তোমার দুইগু ফুয়ানু হুনলাম শিক্ষিত বা। ও বা, শিক্ষিত? শিক্ষা দীক্ষা তো স্কুল কলেজো বা, ইতা তো গাঁও গেরামো নায় বা। তাইন যে বাটপারি কইরা একবারে আমরা সবতা খাইলিরা। ইতা কইতাম রে বা, খালি ভাই, বুঝছো নি? নাইলে দুইও ফুয়ারে দিয়া যেলা কইতাম কেউ লইতাম, ওলো কেউ লইলাম রে, খালি তো খালি। ও ইরন, মাথা ঠান্ডা কর রে বা, বুঝছস নি? ওই যে ভাইর লগে ইতা করে, মাইনষে হুনলে কিতা কইবো বে? আচ্ছা বা, কও চাই, কিলা মাথা ঠান্ডা রাখতাম আমি? আমার তো খালি মনো জানলো আমার মাথা গরম অই যায়, বুঝছো নি? এর লাগি আমি যে কিতা করতাম, কুন্তা দাঁড়া দিশা পাই না। আচ্ছা, তুমি কও চাই, আমারে যদি তাইন টেইরা রাখতা না, নিচেদি টানিয়া রাখতা না, আইজ আমি কিলা থাকলাম নে? তুমি কও চাই, কতখান অ্যাডভান্স অইলাম নে আমি? না, না, কটাই ভাই তো ইলা করার কথা নায়, আর তোর লগে ইলা করবো কিলাতে? ও কিতা মাতো বা, বিষয় সম্পত্তি যা আছে, সব তথ্য বেটায় নিছে গি। হকলতা যদি তাইন নিয়া থাকইন, তে ভাইরে একবার মাথা ঠান্ডা মাথায় না নি, বইয়া জিকা করে যে, "ভাই, আমার ও কামখান তুমি কিলা করলায়? ও যে তুমি হকলতা নিলায় গি।" আর তাইন তো ইতা নিবা করি তো আমার একজনর বিশ্বাস অর না রে বা। ও তো রে বা, তুমি আমারে বিশ্বাস করলায় না। ও দেখো চাই, আমি যে তান লগে মাততাম, দুইজন লইয়া বইতাম, আমি একলা মাতলেও তাইন যে কিতা মাতইন, দাঁড়া দিশা কুন্তাও পাইন না। অখন আমি দুইজনরে লইয়া বইয়া কিতা বুঝাইতাম তানরে? ওই, অত উত্তেজিত অস কিতার লাগি? আমি তোরে ও কথা কইরাম, তোর ভাইরে লইয়া তুই মাত, তুমরা ভাইয়ে ভাইয়ে যেখান করো করো, বুঝছো? নইলে নানি তোর ফুয়াগুন শিক্ষিত রে বা, ইতারে ইনো জড়িত করিস না তুমরার মারির মাঝে, বুঝছস নি? ইতা কিতা পাগলামি শুরু করছো?